นี้เวลา 5 นาฬิกา รายก๋านต่อไปเจิญญาติโยมต้านสาธุชนคนดีตังหลายได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 จ๋นเถิงเวลา 6 โมง ท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ จะได้ดำเนินรายก๋าน นำเสนอสาระธรรมะ สิ่งดีๆ ในเจ๊านี้หื้อกับญาติโยมตังหลาย แล้วก็เป๋นประจ๋ำทุกวันศุกร์ตวย ตี้ท่านพระครูเปิ้นได้มาปบปะศรัทธาญาติโยม ต้องขอขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน เดี๋ยวรอสักกำนึ่ง ญาติโยมก่ำลังติดต่อรอสัญญาณจากท่านพระครูชลทานพิทักษ์ ญาติโยมตี้ฮับฟังก็รอสักกำนึ่ง เดี๋ยวท่านพระครูเปิ้นได้มีสัญญาณเข้ามา ก็จะได้นิมนต์ท่านพระครูได้อู้ได้จ๋า ได้มอบธรรมะหื้อกับศรัทธาญาติโยมต่อไป รายก๋านต่อจากท่านพระครูชลทานพิทักษ์นั้นก็เป๋นท่านพระอาจ๋ารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ก็เป๋นประจ๋ำทุกวันศุกร์เหมือนกั๋น เวลา 6 โมงเถิง 7 โมง เจิญญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ฮับฟังในเวลาตี้แจ้งหื้อทราบ ญาติโยมหลายท่านก็ตื่นขึ้นมาตั้งแต่เจ๊าละ บางท่านก็ลุกมาจับปอดีนะ ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 เอาละ สัญญาณท่านพระครูมาแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ในปุญญาปารมี ครูบาอาจ๋ารย์พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้ฮับฟังอยู่ตังวัดตังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายกตายิกา ตี้ฟังอยู่ตังบ้าน จุ๊ผู้นายคน ปะกั๋นวันนี้วันศุกร์ตี้ 21 กรกฎาคม เดือน 10 เหนือ ออก 4 ค่ำ เป๋นเดือน 10 หลัง คนไทยว่าเดือน 8 สองหน บ้านเฮานี่ 10 สองเตื้อ เข้าวัสสาก็ 10 หลัง แหมบ่กี่วันละจะเข้าวัสสา ก็ก่อนตี้จะได้เตสน์เตสนาธรรม ในเรื่องก๋ำพร้าหมาดำผูกถ้วนสี่ผูกสุดท้าย หื้อเฮาต้านตังหลายได้ฟัง ก็กั๋วลืม จะอนุโมทนารายจื้อของปี้น้องตี้ฝากสตางค์ไปฮอมเปิ้น หล่อเตียนตะวันนั้น พอดีว่าเอาเอกสารไปตวย ขอครูบาศรีหมื่นประชาสัมพันธ์ แล้วก็เก็บมาไว้ละ ปรากฏว่าต๋าตั๋วเก่าอู้ เซาะหาไหนก็ได้ มาปะแหมกำก็อยู่ในรถอะ เอกสารดังกล่าว วันนี้ก็จะเอามาอนุโมทนาเหียกำนึ่ง เปื้อเป๋นก๋านประกาศหื้อคนตังหลายว่า มีใผผู้นึ่งผู้ใดพ่องตี้ไห้ฮอมกั๋นในวันนั้นตี้ฝากไปฮอม กะเดียวถ้าบ่อนุโมทนาเปิ้นจะว่าหื้อแหมเมาะ ก็เฮาอุตส่าห์ฝากไปฮอม ตุ๊เจ้าซ้ำดักแวดฮอ เอ้ยนะ โอ้ วันนั้นนี่เกือบจะบ่มีโอกาสได้ประชาสัมพันธ์หยังสักอย่างต้านตังหลาย เพราะเครื่องมันสองตี้ โฆษกก็หลาย ก้าป้อหนานเคิ้นเดินเมืองก็เหลือกิ๋นละ อู้คนเดียวนี่กุ้มตึงงานละอี้เต๊อะ ดังนั้นก็เลยบ่ได้ประชาสัมพันธ์สักกำ วันนี้ก็จึงเอารายจื้อตังหลายเหล่านั้นมาอนุโมทนาหื้อต้านตังหลาย ก็มีหลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง จ๋ำนวน 1,000 บาท นายอินจันทร์ นางปราณี นางบานเย็น มุ่งเมิน บ้านป่าเมี่ยงตาดเหมย 300 บาท แม่อุ๊ยนา ขันพล บ้านป่าเมี่ยงป่าป่าน 200 บาท ป้อวิโรจน์ แม่อำนวย ไทยันโต แม่โป่ง 100 บาท ป้อน้อยแสงชัย แม่ยวงคำ พิไลล่า แม่โป่ง 100 บาท แม่อุ๊ยคำ ญาติฝูง แม่โป่ง 120 บาท แม่อุ๊ยเลย คำใส บ้านแม่โป่ง 100 บาท แม่แสงจันทร์ ธรรมใจ บ้านแม่โป่ง 100 บาท หลวงป้อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ 300 บาท แม่ประไพ ยอดคำลือ บ้านแม่จ้อง 300 บาท แม่ละมุน สอนง่าย บ้านแม่โจ้ 600 บาท นายนพชีพ สอนง่าย บ้านแม่โจ้ 100 บาท เด็กหญิงดวงตา สอนง่าย บ้านแม่โจ้ 100 บาท นายสุพล สอนง่าย แม่โจ้ 100 บาท นางกิตติกา สอนง่าย แม่โจ้ 100 บาท นายธีรเมธ สินธุมงคล แม่โจ้ 100 บาท นางสาวประไพ ใจฟั่น บ้านแม่โจ้ 100 บาท แม่สาตี แม่โจ้ 100 บาท บริจาคในนามเทพเทวาตึงสามโลก แถม 100 บาท บริจาคในนามแม่ย่านางทุกองค์ แถม 100 บาท ถัดนั้นมามีแม่บัวจันทร์ นุวัฒนพร ป่าสักน้อย ปูคา 100 บาท นางก๋องแก้ว อินตานิ นางกุย ตาฟูย้อย บ้านไฮ่พัฒนา 120 บาท แม่อุทุมพร ใจกันทะ บ้านห้วยอ่าง 100 บาท ป้ออินถา แม่สีพลอย ญาติเทียม บ้านแม่จ้อง 100 บาท ป้อน้อยทอง แม่วิไล ยกคำจู บ้านแม่จ้อง 100 บาท ป้อพรหมมินทร์ แม่ลำดวน ยอดแก้วเหลือง บ้านแม่จ้อง 100 บาท ป้อถนอม แม่กองคำ ยิ่งสนิท บ้านแม่จ้อง 100 บาท และลำดับตี้ 29 ผู้บ่ประสงค์ออกนาม บ้านแม่จ้อง แถม 20 บาท ตึงหมู่ตึงมวลนี่เป๋นรายนามของปี้น้องศรัทธาตี้ฝากฮอมในงานหล่อเตียนตี้วัดตุ้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง วันนั้นละ บ่ได้อนุโมทนาเลย เอามาอนุโมทนาในวันนี้ บางคนก็เอามาฝากตี้วัด บ่ได้ปะกับอาตมาภาพสักกำ บางคนก็ฝากตุ๊ลุงมานิษฐาวโรมา ฝากสืบๆ ต่อๆ กั๋นมา ก็ฮอมหื้อละเน่อ ต้านตังหลาย ใผตี้ฝากปู๋จาก็เขียนจื้อเสียงเรียงนาม โดยเฉพาะตี้มาจากแม่โจ้ ตี้เอามาฝากไว้ อันนี้เขียนจื้อเสียงเรียงนามหื้อเรียบร้อย เวลาต่อจากนี้ไปก็จะได้เตสน์เตสนาธรรมหื้อต้านตังหลาย ได้ยินได้ฟังในเรื่องก๋ำพร้าหมาดำผูกถ้วนสี่ ผูกสุดท้ายละ ก็หื้อต้านตังหลายตั้งอยู่ในอาก๋านอันสงบ แล้วสดับพระธรรมเตสนาต๋ามลำดับสืบไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จะตุฏฐาธัมมเตสนา สัมปัต สาสุนักขะกัณหา อันว่าธรรมเตสนาสุนักขะกัณหา ผูกถ้วนสามก็จบลงไปแล้ว เหมือนน้ำตกตาดแก้วไหลลวดเลิงนอง ใสเหลืองรองสะอาด เหมือนน้ำตกตาดดินคำ เป๋นระบำติ๊งต๊องตกตาดต้องสู่วังบน เป๋นสายชนน้ำกว้างไหลลงตาต้างทะเลเลิง บัดนี้ก็มาเถิงผูกถ้วนสี่แถมเล่าปาง เมื่อหน่อโพธิสัตว์เจ้า อยู่กิ๋นกับนางหน่อเนาสุปัจจา อันเป๋นชายาเมียมิ่ง เข้าสู่ห้องราชมณเฑียร ขึ้นนั่งสถิตเสถียรบนผาสาท กับราชาธิราชโพธิสัตธา เป๋นพระราชายศใหญ่ กับตังฝูงนางไพร่นาฏสนมตังหลาย หากได้ 4,500 ปาย งามหยาดย้อยเป๋นปริวารนา โดยเตจะสมภารอันใหญ่ อันนางหากได้กระตำมาแต่ปุพพาปางก่อน จึงได้เสวยยังราชสัมปติเป๋นใหญ่แก่นางตังหลาย ปานดั่งโพธิสัตว์เจ้าก็ลอกเอายังคาบอันเป๋นเปียค่อมนั้นออกจากตั๋วแล้ว ดั่งอั้นอุตตมรูปาก็ปรากฏก๋ายมีสารูปอันงาม มีรูปโฉมนมพรรณวรรณะอันงาม อาเนื้อต๋นก็เป๋นประดุจจะดั่งเตวบุตรอันอยู่ในสรวงสวรรค์จั๊นฟ้าก็มีแลนา เต อุโภ อันว่ามหาสัตว์เจ้าตังสองพระองค์ก็ได้เถิงยังฐานันตระวิเศษกับเปรตเป๋นพญาจักรวรรดิเอกราชา แล้วก็ได้สถาปนาบ้านแป๋งเมืองหื้อรุ่งเรืองอยู่นอกเมืองจ๋ำปานคร ไก๋ประมาณว่าได้โยจนะนึ่งก็มีแล มหาสัตโต อันว่ามหาสัตว์เจ้าก็มีใจ๋ใค่เมือเยี่ยมบ้านเยี่ยมเมืองแห่งพญาต๋นป้อ จึ่งเรียกหามายังนางแก้วสุปัจจากั บตังย่าเฒ่าแห่งต๋น หื้อฮ้าวดายังรีบปนโยธาเสนาแก้วหาญ ปากั๋นมาพร้อมแล้วประมาณว่าได้ 1,000 พร้อมโดยดุริยะดนตรีก๋องนันทเทวี ขึ้นนั่งเหนืออาสนะอันคำอันประดับประดาไปโดยแก้วเจ็ดประก๋าน อ้อมล้อมไปโดยเสนาแก้วหาญตังหลายประมาณบ่ได้ กั๋นว่าไปรอดแล้วยังจานเมืองแห่งพญาพรหมทัตราชา ยีจะนา อันว่าคนตังหลายเขาก็ได้ยินเสียงอันนี้นั้นสนั่นก้องโกลาหล เขาตังหลายอันเป๋นจาวเมืองก็ปากั๋นตกอกตกใจ๋เป๋นอันมากนัก เมื่อพญาได้ยินเสียงอันสนั่นหวั่นไหว สั่นสะเทือนไปทั่วห้องต้องธรณีจ๋ำปาปุรี ดังอั้นจึ่งใจ๊หื้อเสนาบดีกับอำมาตย์ตังหลาย ว่าสูต้านตังหลายเฮย จุ่งไปผ่อเต็งดู ก็ฮู้ว่าเป๋นลูกแก้วสุปัจจา ลูกผู้ลาแห่งต๋นกูพระราชเจ้า กูหังหื้อไปผูกแป๋งเฮือนดังอั้น เขาก็ลวดหนีไป บ่ห่อนว่าจักมีบุญสมปานมากนักดังอั้น เสนาญามาตย์ตังหลาย เขาก็ได้หันเสื้อผ้าเครื่องนุ่งห่มอยู่ยังเฮือนปันดั่งจายเปี้ยก้อม เขาก็บ่ปอบ่หัน ก็ค้นหาดูในตี้ใดตี้นึ่ง ก็บ่หันสักตี้สักแห่ง เขาก็ปากั๋นไปกราบไหว้ตูนสาเจ้าพญาเหนือหัวแห่งเขา และว่าอั้น ถัดแต่นั้นนา เขาก็เมือไหว้สาพญาจิ่งกล่าวเซิ่งอำมาตย์ตังหลายว่า กูหากหื้อได้ยินสำเนียงสัตตะเสียงอันสนั่นก้องดังทั่วธรณี เยียวว่าจักมีข้าศึกศัตรูแห่งบ้านเมืองใดจักมาลู่ญาติเอายังเมืองแห่งเฮาอั้นจันลือ ส่วนเสนาบดีคนเก๊าก็ไปผ่อเล็งดูแล้วเล่าเหมือนกั๋น ก็บ่หันยังเหตุก๋ารณ์ บ้านเมืองแห่งเฮาก็บ่หันมีหยังบังเกิดขึ้นแก่เมืองเฮาจะแลนา ติสวา ข้าบาทเจ้าก็หันแต่นางแก้วสุปัจจาราชบุตรีแห่งมหาราชเจ้าต๋นเดียว นอกนั้นบ่หันใผสักคน และว่าอั้น อุปสังกมิตวา นางหน่อราสุปัจจาแห่งราชธิดาพญาพรหมทัตต้านก็เสด็จเข้าสู่ยังราชคุ้มวังหลวง อันเป๋นตี้สถิตสำราญอยู่ของพญาต๋นป้อว่าอั้น กั๋นว่าพญาต๋นป้อได้หันยังราชบุตรีแห่งต๋น แล้วก็มีใจ๋อภิรมย์จมจื้น ยินดีมากนักหนา ต้านต๊าวพญาพรหมทัตราชา ก็เสด็จขึ้นนั่งเหนืออาสนะบัลลังก์แห่งต๋น แล้วต๋นแก้วสุปัจจาหน่อรากับตังหมู่ริพลโยธาตังหลาย เขาก็มาเลิกยออัญจุลีขาบไหว้ มหาราชเจ้าต๋นป้อว่า อัมมะตาตะปิตา ข้าแด่พระปิตาป้อพญาเป๋นเจ้า บัดนี้ข้าบาทเจ้าผู้เป๋นลูกพร้อมกับโดย เสนาอามาตย์ราชมนตรี ขออังคาสอาราธนายังพระปิตาป้อเป๋นเจ้า กับตังพระมารดาแห่งผู้ข้าอันเป๋นลูกว่า บัดนี้สามีกาแห่งข้าบาทเจ้า ผู้มีองค์ลักษณะเปียค่อม ต้านก็ไปปลูกสร้างแป๋งเมือง อยู่แตบริมฝั่งแม่น้ำกงกาปู๊นแล ขออาราธนานิมนต์ พระปิตาต๋นป้อเจ้าจุ่งเสด็จไปผ่อเฝ้าก้อยดูอ้ายก๋ำพร้าผู้เป๋นลูกเขยหล้าแห่งพระบาทไท้บัดนี้แด่เต๊อะ ยามนั้นพญาต๋นป้อก็ฮับเอากำอาราธนาของนางแก้วสุปัจจา และอุลเสนาหารตังมวลแล้ว ต้านพญาเจ้าก็เรียกหามายัง เสนาอามาตย์ราชมนตรีตังหลายมาพร้อมแล้ว ก็จึงบอกกล่าวแก่เขาตังหลายว่า พลโต ดูกราต้านตังหลาย บัดนี้เฮาจักไปเยี่ยมดูขีญาอาก๋านแห่งอ้ายตุ๊กตะกำพร้าเขยหล้าแห่งเฮาบัดนี้แด่เต๊อะ ปันดั่งเขยตังหกนั้นเล่า เขาก็ตกแต่งประดับประดาเนื้อต๋นแห่งเขาโดยเครื่องยองอันประดับประดา เป๋นต้นว่า เอาม้าวมาใส่แขน เอาแหวนมาใส่ก้อย เอาสุบสอดสร้อยสังวาลเหมือนกั๋นจุคน กับตังหมู่นางนาฏสนมตังหลายได้ 16,000 นาง กับตังพระมาต๋าเตวีแม่เจ้า ก็ปากั๋นตกแต่งยังหลีปนโยธา เสนาจ๊าง เสนาม้า เสนารถ เสนาเตียวตี๋น ในระหว่างหนตางอันจักเสด็จไปนั้น ก็หื้อตกแต่งประดับประดาไปโดย จ้อน้อยตุงใจ๋ปัดป๊าวจาวมอญตังหลาย อันมีฉัพพรรณรังสีหลายประก๋าน บ่อาจจักกณนาอ่านนับได้ นิคมิโต เขาก็ปากั๋นเสด็จออกจากนครไชย ปันดั่งพญาเจ้าต๋นป้อก็ขึ้นขี่ยังราชยาน จ๊างแก้วมงคลตั๋วผาเสริฐ อันมีเสนาบดีหากห้อมล้อมแวดอ้อมเป๋นปริวาร แล้วก็เสด็จหว่ายนาจ๋ำเพาะซึ่งเมือง อันเกิดใหม่ อันมหาสัตว์เจ้าหากได้สถาปนาสร้างขึ้นมาบ่นานเต้าใด ก็ไปรอดไปเถิงยังเมืองตี้นั้น ติดสัวพญาต๋นป้อก็เล็งดูยังปราสาทตังยังปราสาทราชวัง อันรุ่งเรืองไปแล้วโดยแก้วหลายประก๋าน อันมีรัศมีรังสีใสส่องแจ้งไปถูกต้องยังสายต๋าแห่งจ๊างม้า อันพญาเจ้าและเสนาบดีขี่ไปดั่งอั้นนา หื้อเป๋นเหตุจ๊างม้าสะดุ้งตกใจ๋กั๋วมากนัก ก็หยุดยั้งอยู่บ่ไป ก็กลับคืนถอยหลัง ก็แล่นแตกป้ายหนีไปคนละทิศตังมวล เยียะหื้อพญาเจ้าและเสนาบดีตังหลายเสด็จตกลงจากหลังม้าอันเป๋นอันมาก บ่ปอเต้านั้นเขาก็ปากั๋นขึ้นขี่หลังจ๊างแก้วมงคลตั๋วนั้นไปแถมเล่า จึ่งไปรอดไปเถิงตี้อยู่แห่งมหาสัตว์เจ้า หันยังปราสาทหน่อเนาโพธิสัตว์เจ้า ส่วนว่าคันได้ก่ายขึ้นสู่ปราสาทราชวัง ก็แล้วไปโดยคันไดแก้วและคันไดเงิน มีรัศมีรังสีอันรุ่งเรืองแผ่ไปทั่วทิศตังมวลก็มีแลนา เอโก ปราสาโท ยังมีปราสาทหลังนึ่งอันเป๋นตี้สถิตสำราญอยู่ของมหาสัตว์เจ้า ก็แล้วไปโดยแก้วมณีโจต และแก้วพฤกษ์มหานิลตังมวลอันวิจิตรเต็มไปโดยลวดลาย และมีสัพพะรูปสัตว์นานาต่างๆ อันเป๋นเครื่องประดับปราสาท บ่ปออาจจักกณนา อันนับได้วาจา อันว่าพญาต๋นป้อ ก็จักเสด็จขึ้นเมือสู่ผาสาทอันมีขั้นไดแล้ว โดยแก้วเต๊าก็เสด็จจระเดินไป ก็มีพระบาทอันมื่น บ่อาจจักเสด็จไปสู่ผาสาทนั้นได้ เป๋นอันอิดอ่อนโรยแรงมากนัก สุนัขโข อันว่าหมาดำปอดแสนฮู้ตั๋วนั้น มันก็นั่งเฝ้าอยู่ยังตี้หัวขั้นไดผาสาทหั้น มันก็หันพญาพรหมทัตราจา จักเสด็จขึ้นเมือสู่ผาสาทดังอั้น หมาดำปอดตั๋วนั้นก็หากฮู้กำคน จึ่งกล่าวแก่พญาว่า โพมหาราชา ดูกราป้อพญาเป๋นเจ้า ข้าบาทเจ้าหากได้ฮับกำจากพญาเจ้าเหนือหัวแห่งข้าบาท บอกหื้อข้าบาทอยู่เฝ้าตี้หัวขั้นได ว่าถ้าใผเข้ามายังผาสาทนี้ จะฟั่งไปหื้อเข้าไปในผาสาทเน่อ ว่าอั้น พญาเจ้าจึ่งกล่าวกับหมาดำตั๋วนั้นว่า ดูราเจ้าปี้หมาดำ เฮาจักขออนุญาตขึ้นเมือสู่ผาสาทอันเป๋นเจ้านายแห่งปี้หมาดำนะ สักบัดเดียวเต๊อะ ปอว่าหื้อเฮาได้หันหน้าเขยหล้าแห่งเฮา บัดนี้เต๊อะนา เมื่อพญาขออนุญาตกับหมาดำปอดขึ้นเมือปบโพธิสัตว์เจ้าดังอั้น หมาดำแสนฮู้ก็จึ่งกล่าวแก่พญาเจ้าว่า หากต้านอยากใค่หันหน้า เขยหล้าแห่งต้านแต๊ดังอั้น ขอต้านจุ่งเอาน้ำลายแห่งเฮาตาปื้นตี๋นต้านเสียก่อน แล้วจุ่งเสด็จขึ้นเมือสู่ผาสาทได้ และถัดนั้นพญาจึ่งกล่าวกับหมาดำว่า ผิว่ามีดังอั้น พระองค์เฮาก็ขอน้ำลายแห่งต้านแด่เต๊อะ โส สุนัขะกัณโห อันว่าหมาดำตั๋วนั้นมันก็ปูดน้ำลายแห่งมันออกจากปากแล้ว หื้อพญาเอาตาปื้นตี๋นกระตำต๋ามกำหมาดำตั๋วนั้นบอกจุประก๋าน แล้วก็ปูดน้ำลายออกมาแถมเล่า เปื้อแจกจ่ายหื้อแก่เสนาอามาตย์ตังหลายตาปื้นตี๋นกั๋นจุคนคน แล้วพญากับตังเสนาอามาตย์จึ่งเสด็จขึ้นสู่ผาสาทได้และติสสวา พญาจึ่งหันยังมหาสัตว์เจ้ากับตังนางหน่อเนาสุปัจจา อันเป๋นราชเตวี นั่งเหนือแต้นแก้วปันลังก๋าน มีรูปโฉมนมพรรณวรรณะอันเฮางามมากนัก อันมีนางนาฏสนมตังหลาย หากนั่งแวดล้อมอ้อมเป๋นปริวาร มีรูปอันเฮางามเหมือนกั๋นจุคนคน อติฏฐาปุพเพ ก็บ่ห่อนเกยหันมาแต่ก่อนสักเตื้อ พญาพรหมทัตก็มีใจ๋อันยำเก๋งกั๋วยังอานุภาพปุญญาภินิหารแห่งมหาสัตว์เจ้า อันเป๋นเขยหล้าแห่งต๋นนะ นะมัสสิกาโล ก็น้อมนบไหว้ยังลูกเขยแห่งต๋น ในเมื่อมหาสัตว์เจ้าหันป้อกราบไหว้ต๋นดังอั้น จึ่งกล่าวว่า ตาตะเตวะปิตา ข้าแด่มหาราชะ ข้าบาทเจ้าหังเป๋นลูกเขยแห่งเจ้า ต๋นเป๋นป้อเมีย กรุณาอย่าได้นอบนบน้อมไหว้แก่ข้าแด่เต๊อะ ป้อ เหย หากบ่สมควรมาไหว้ข้า และลูกเขยแห่งข้านั้นก็หากเป๋นเปีย แต่ก็แต่เป๋นเปียค่อมแต่ก่อน แต่นี้ต้านหังบ่ใจ้เป๋นเปียค่อม ข้าก็จิ่งไหว้ต้าน และนึกว่าเป๋นพญาอินตาธิราชเจ้า อันเป๋นใหญ่แก่เตวบุตรเตวดาอยู่ในจั๊นฟ้าสวรรคเตวโลกปู๊น และหากข้าหันผิวพรรณวรรณะแห่งต้าน มีรูปอันเฮางามกว่าจายตังหลายในโลกนี้ และโพธิสัตว์เจ้า ก็เสด็จออกจากราชบัลลังก์แต้นแก้วเข้าไปในห้องต้องพระดงหลวง แล้วก็นำมายังเครื่องสุบคามอันเป๋นเปียค่อมอันเก่านั้นก็ออกมา หื้อป้อเมียแห่งต๋นมา หื้อผ่อกอยดูพญาเจ้าต๋นเป๋นป้อ จึงฮู้ว่าเป๋นลูกเขยแห่งต๋นว่าอั้นแล ถัดแต่นั้นพญาพรหมทัตจึงนะนิมันตนา มหาสัตว์เจ้าเสด็จขึ้นสู่รัตนบัลลังก์แก้ว แล้วก็แก่ยังคาบอันนั้นแล้วเหมือนประดุจจะดั่งแก่เสื้อออกจากร่างกาย และว่าอั้นราชา อันว่าพญาพรหมทัตได้หันประจักษ์แก่สายต๋าดั่งอั้นก็จึงหายยังความวิตกกังขาสงสัยแก่ต๋นก็มีแล สักกะเชษฐานาริโย อันว่านางผู้เป๋นปี้ตังหก อันอยู่ยังตี้นั้นก็ตี๋ตบอกแห่งต๋น เป๋นอัศจรรย์ใจ๋แห่งต๋นมากนัก เขาก็กล่าวเซิ่งกั๋นไปมาว่า ยามเมื่อพระปิต๋ามารดาแห่งเฮาผู้เอาหื้อเฮาไปเป๋นผัว เมื่อหัวตี้วันนั้นเฮาก็หากปอเอามาเป๋นผัวสักคน จะแลนา บัดนี้เฮาตังหลายป้อยเสียดายกิ๋นแหนงใจ๋เหมือนประดุจจะดั่งใค่ได้ยังพระจันทร์ และว่าอั้นก็มีแล ปันดั่งหมาดำปอดตั๋วกู้ปารมีแห่งมหาสัตว์เจ้า ก็กลับเป๋นต๊าวกัณหาราชารวมเป๋นสองพระองค์กษัตรา และว่าอั้น ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัพพัญญู พระพุทธเจ้าต๋นเป๋นครูแก่คนและเตวดาตังหลาย ปะกาเสนโต เจ้าก็สำแดงยังอัฏฐะปางเมื่อต๊าวตังสองเสด็จออกจากคาบอันเป๋นเปียค่อมและคาบอันเป๋นมา แล้วมาหื้อแจ้งแก่เจ้าภิกขุตังหลาย อาหะ ก็กล่าวเป๋นนัยยะกถาว่า กะปัลลังกัง นิคคะมิตั๋ว ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย เตวะอุโภ อันว่าพญาเจ้าตังสอง กั๋นว่าออกจากเปียคาบเปียค่อมและคาบอันเป๋นหมานั้นแล้วก็เสด็จขึ้นนั่งเหนือแต้นแก้ว รัตนบัลลังก์เสวยยังราชสัมปติอันจอบโดยตัสสะราชธรรม 10 ประก๋าน ต๋ามราชประเพณีแห่งขัตติยกษัตรา อันเป๋นจาฮีตโบราณมาแต่ก่อนก็มีวันนั้นบ่หย่าจะแลนา ตะตา ในกาละเมื่อนั้น อันว่านางตังหกกั๋นเขาได้หันยังต๊าวพญาตังสอง อันอุบัติเกิดเป๋นพระราชเจ้าแผ่นดินองค์ใหม่แล้วดังอั้น ก็เป๋นอันอิจฉาขอยยวน เขาก็มาปรึกษาหารือกั๋นว่า ถ้าเฮาเอาเป๋นสามีกาแต่ก่อนในวันนั้น บัดนี้เฮาก็ได้เป๋นเมียแห่งราชะเจ้าแผ่นดิน และว่าอั้น ราชาอันว่าพญาเจ้าต๋นเป๋นป้อ ก็จักเวนวางเอายังบ้านเมืองแห่งต๋น มอบหื้อแก่มหาสัตว์เจ้าไปเสวยแตนป้อ กับตังนางนาฏสนมอันได้ 16,000 นาง มามอบถวายแก่มหาสัตว์เจ้า พร้อมด้วยจ๊างหมดจ๊างม้าข้าคนมนตรีตังมวล มอบถวายหื้อแก่หน่อโพธิสัตว์เจ้าก็มีแล อัฏฐะ ในกาละเมื่อนั้นมหาสัตว์เจ้าก็กล่าวเซิ่งพญาต๋นเป๋นป้อว่า เทวะ ข้าแด่มหาราชะเจ้าผู้เป๋นป้อแห่งข้า อันว่าของสัมปติบ้านเมืองตังหลายแห่งข้านี้ ก็หากบ่ขัดสนสักอันนะ สักเยื่องสักประก๋าน ข้าบาทเจ้าก็บ่เอา และจักขอเวนคืนแก่ป้อเป๋นเจ้า ข้าบาทบ่เอา และจักคืนขืนไว้หื้อแก่ป้ออย่างเก่า ตาตะนันตะลัง ถัดแต่นั้นพญาเจ้าต๋นเป๋นป้อ บ่ฮับเอายังบ้านเมืองแห่งต๋นดังอั้น ปุณณะ เมื่อปายลูนพญาจึ่งถวายยังบ้านเมืองแห่งต๋นหื้อแก่ต๊าวราชกัณหาราชะเสวยสืบแตนเป๋นพญา แต่สืบแตนบ้านแตนเมืองต่อไปก็มีวันนั้นแล ปางเมื่อพระพุทธเจ้ายกเอายังอดีตจาติมาสำแดงแก่ภิกขุสังฆะเจ้า ปางเมื่อต๊าวกัณหาบังเกิดกลับก๋ายเป๋นคนวันนั้น ก็ได้เสวยยังราชสัมปติอันเป๋นพญาแตนป้อดังอั้น เขยตังหกเขาก็เป๋นอันโศกเศร้าเหงาหมองอยู่กู้คนจะแลนา ราชาปรหมทัตโต จราธัมโม อันว่าต๊าวพญาพรหมทัตต๋นเป๋นป้อ ก็เป๋นอันเฒ่าแก่ชราไปแล้ว ก็เวนบ้านคืนเมืองป๋งหื้อแก่พญาต๋นเกิดใหม่ตังสองพระองค์ เขาตังสองก็เสวยยังราชสัมปติบ้านเมืองอันจอบ อันควรโดยตัสสะราชธรรมตัง 10 ประก๋าน บ่ได้ข่มเหงเต๋งเต็กคาไตไพร่ฟ้าประจา ก็มีก๋านทำบุญฮักษาศีลเมตตาภาวนาไปอยู่ใจ๋ๆ บ่เต้าแต่นั้นก็ยังหื้อโอวาทกำสอนแห่งอาณาประชาราษฎร์ตังมวล ได้ตั้งอยู่ในศีลกิ๋นอยู่ในธรรม เขาก็อนุโมทนาสาธุก๋านกับโดย พญาเจ้าเหนือหัวโตแห่งต๋นมากนัก ข่าวอันนี้ก็ลือจาพากฏไปทั่วจุบ้านน้อยเมืองใหญ่ในโลกตังมวล สัพเพราชา อันว่าต๊าวพญาตัง 101 เจ็ดหัวเมือง เขาก็ใจ๊ทูตานุทูตนำมายังสรรพเครื่องปัณณาก๋าร อันฝากของฝากมากนักมาน้อมถวายแก่สองกษัตราเจ้าบ่ขาดสักเตื้อจะแลนา บ่เต้าแต่นั้นฝ่ายป้อก๊าสะเปาอันเขามาก๊าต่างเมือง เมื่อฮู้ข่าวดังอั้นก็ปากั๋นนำเอายังนางญิงคนใจ๊มาถวายเป๋นปาตะปริจาคแก่โพธิสัตว์เจ้าจุคนคน ในเมื่อพญากัณหาราชาธิราชฮับ เอายังเครื่องราชภัณฑาการจากพญาร้อยเอ็ดหัวเมือง ก็ได้นำเอามายังนางแก้วกุมารีเข้ามาเป๋นปาฐบริจาคแล้ว เจ้าก็มีใจ๋อภิรมย์จมจื้น อนุโมทนาสาธุการ พญาเจ้าก็พระราชทานราชรางวัล คือว่าเสื้อผ้าอาภรณ์แก้วแหวนเงินคำ เปื้อเป๋นสินน้ำใจ๋แก่เขาจุคนก็มีแล เขาตังหลายก็กราบอำลาคืนเมือสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นบ่หยาจะแลนา ตี้นี้จักจ๋าเถิงยังนางกาไวผู้เป๋นผู้ปี้ก่อนแล กันว่านางอิจฉาหันว่าจายเปียค่อมกลับก๋ายเป๋นพญาเจ้าเหนือหัว มันก็หาอุบายตี้จักหื้อบังเกิดความพินาศฉิบหายแก่หน่อโพธิสัตว์เจ้า กูจักไปลู่จิงเอามาเป๋นผัวแห่งกู ก็จิ่งลักหย่องเข้าไปสู่ห้องบรรทมหลับนอนของโพธิสัตว์เจ้าปุษสิ ก็ถามซึ่งนางกาไวว่า ข้าแก่ปี้เป๋นเจ้าเคืองใจ๋โดยเรื่องอันใดจา จิ่งเข้ามาสู่ยังสำนักแห่งเฮาอันนี้จา มหาสัตว์เจ้าถามดังอั้น นางกาไวก็บ่ปากต้านเจียรจาสักกำ เจ้าก็ฮู้โดยญาณผญาแห่งต๋นว่านางผู้นี้ลอยว่าจักมากระตำก๋านอันหยาบจ๊า ซึ่งกูก็เปิงมีจะแล กันว่าเจ้าคะนิงใจ๋สันนั้นแล้วก็กล่าวแก่นางกาไวว่า ดูราปี้เอ๋ยเหย ผาตะภิยัง อันว่าเป๋นปี้แห่งข้าจักมากระตำกรรมอันเลวร้ายสาโหด คือว่ากระตำกาเมสุมิจฉาจารเล่นจู้จากผัวต๋นโดยต้านผู้อื่นบ่ดีนักหนา กันว่าจุติจากอัตภาวะอันเป๋นคนนี่ก็เตี้ยงว่าจักได้ไปตกหมกไหม้อยู่ในอเวจีมหานรกบ่สงสัยจาแลว่าอั้น ในเมื่อนางแก้วสุปัจจาอันเป๋นภริยาเมียมิ่งของโพธิสัตว์เจ้าตื่นจากก๋านบรรทมอยู่คนละห้อง จึงเข้ามาปบใส่ยังนางผู้ปี้กาไว ว่าดูราปี้เป๋นเจ้า ปี้เข้ามาสู่ตี้อยู่หลับนอนห้องต้องบรรทม นั่งเรียงเคียงข้างกู้กับผัวข้านี้ จักมีความผะสงค์สิ่งใดจา นางกาไวจึงตอบถ้อยวาจาโดยกำมุสาอำพรางว่า ดูราสุปัจจา น้องฮักแห่งปี้ กูปี้มาหาน้องยังตี้นี้บ่หัน จึงยั้งอยู่ท่านี้แลว่าอั้น ก็ลุกหนีจากห้องบรรทมตี้นั้นแห่งมหาสัตว์เจ้าไปในกาละบัดนั้นจะแลนา ตะโตปัฏฐายะ แลกแต่นั้นเมือนา เต้ากษัตริย์ตังสองพระองค์ก็ได้เสวยยังราชสัมปติปกครองยังไพร่ฟ้าอาณาประชาราษฎร์ หื้อได้อยู่เย็นเป๋นสุข และได้หื้อราชโอวาทกำสอน แก่บรรดาพญาร้อยเอ็ดหัวเมือง ตั้งอยู่ในตัสสะราชธรรม 10 ประก๋าน โอวาตังทัตตั๋ว กั๋นว่ามหาสัตว์เจ้าประทานราโชวาทกำสอนหื้อแก่เต้าพญาเสนาอำมาตย์จาวบ้านและจาวเมืองตังหลายนั้นแล้ว เจ้าก็ตั้งอยู่ต๋ามอายุขัยแห่งต๋น กันจุติต๋ายจากไป ก็ได้ไปบังเกิดในสักกะเตวโลก ได้เป๋นพญาอินตาธิราช เจ้าฟ้าในสรวงสวรรค์ เป๋นใหญ่แก่เตวบุตรเตวดา เสวยยังราชสัมปติอันเป๋นทิพย์ มีนางฟ้าแวดล้อมอ้อมเป๋นปริวาร ว่าได้แสนโกฏิก็มีแลนา กะตะปุญเญนะ โดยบุญก๋รรมอันต้านได้กระตำบุญ ตานฮักษาศีลเมตตาภาวนา ปางเมื่อเจ้าได้เป๋นพญาจักรวรรดิมหาราชาในวันนั้นจะแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตวา อนุปุพพินิกถากะปะกาเสนโต สัมโมทะเนสิ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย สัตถา อันว่าพระพุทธเจ้ากันสำแดงยังอนุปุพพิกถาแก่ปริษัทตังสี่แล้ว พระต๋นแก้ว ก็จุมนุมมายังอดีตกรรมปัจจุบันนะเตียมกั๋นนั้นมาหื้อแจ้ง พระจิ่งแสงนัยยะกถาว่า ตาตะเสฏฐานาวิโก เตวสัตโต กัณหาราชา อานันโท พรหมทัตโต ราชา สารีบุตโต นาวิโก อุฏฐายิเถโร มุสิกะราชา โมคคัลลาโน สักโก เตวราชา อนุรุทโธ อัยยกา สิริมหามายา กาวิยา จิญจา มาณวิกา สุปัจจา ยโสธรา อาหุระเถโร มาตา ตุกตะกัมปโน อะหัง เอวัง โลกนาโถ อนาปจจา จตุปริสัตโธ อโหสิ ดังนี้ เฉทาวิโก อันว่านางกาไวผู้ปี้วันนั้นบ่ใจ้ปุคคละผู้ใดใฝ่คนอื่น หากมาได้เตวทัต อิตานิ ในกาละบัดนี้แล สุนัขกัณหราชา อันว่าสุนัขหมาดำปอดหากลอกคาบได้แล้ววันนั้น คือหากมาได้มหาอานันทะเถรในกาละบัดนี้แล พรหมทัตราชา อันว่าพญาพรหมทัตวันนั้น คือหากมาได้สารีบุตรเถระในกาละบัดนี้แล นาวิโก อันว่าป้อก๊าสะเปา อันหื้อมหาสัตว์เจ้าไปตวยก๊าวันนั้น คือหากมาได้มหาอุทายีเถระในกาละบัดนี้แล มุสิกะราชา อันว่าพญาหนูเผือกวันนั้น คือหากมาได้มหาโมคคัลลานะเถรในกาละบัดนี้แล สักโก เตวราชา อันว่าพญาอินทาธิราชราชเจ้าวันนั้น คือหากมาได้พระอนุรุทธเถรในกาละบัดนี้แล อัยยา อันว่าแม่เฒ่าตี้หื้อหมาดำปอดวันนั้น คือหากมาได้นางสิริมหามายาในกาละบัดนี้แล สุปัจจาราชเตวีวันนั้นบ่ใจ้ปุคคละผู้ใดใผอื่น คือหากมาได้นางยโสธรางามแง่ อันเป๋นแม่แห่งเจ้าราหุลเถรในกาละบัดนี้แล ตุกตะกัปปโน อันว่าจายตุกตะเปี้ยค่อมวันนั้น อหัง เอวัง โลกนาโถ คือหากมาได้แก่กูพระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา อนาปจจา จตุปริสัตโธ อันว่าปริษัทตังสี่อันเหลือเศษสะลอกว่านั้น คือหากมาได้พุทธปริษัทตังสี่ คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งกูพระตถาคตะในกาละบัดนี้แล ตุมเห ภวันตา ดูกราต้านตังหลาย ฟังยังนิยายนี้มาหื้อแจ้งแล้ว จุ่งจ๋ำไว้ในมโนทวาร วิถีจิตแห่งต๋น อันหน่อโพธิสัตว์เจ้า ปางเมื่อเป๋นพระมาโผดโลกวันนั้น ต้านได้ตุ๊กข์ยากลำบากป้ำเป็ง ปารมีสาญาณมาในอดีตก๋าล ควรตี้หมู่เฮาตังหลายยึดถือเอาเป๋นเนติแบบอย่างหื้อได้ ตานฮักษาศีลเมตต๋าภาวนาไปใจ๋ๆ อย่าได้ประมาทในจาตินี้และจาติหน้าก็มีโดยประก๋านดังกล่าวมานี้แลนา สุนักขะกัณหา จาตกะ จตุตถะธรรมเตสนา อันตกมาใน 50 จาติ นิฏฐิตัง ขีญา อันสังวรรณนาจ๋า ห้องเหตุธรรมเตสน์เตสนา สุนักขะกัณหา หมาดำปอดผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ ต้านตังหลายก็ได้ฟังยังธรรม อันจื้อว่ากำพร้าหมาดำผูกถ้วนสี่ อันเป๋นผูกสุดท้าย ก็จบลงไป ในศุกร์หน้านี้จะเอาเรื่องนางแมวลายมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง ซึ่งกำพร้าหมาดำมีสี่ผูกตวยกั๋น นางแมวลายนี่มีตึงหมดกั๋น 10 ผูก ก็จะได้เตสน์เตสนาหื้อต้านตังหลายฟังกู้เจ๊าของวันศุกร์ ถ้าบ่ติดภารกิจอื่นก็จะเตสน์หื้อฟังกู้ศุกร์กู้ศุกร์ แต่ว่าถ้าติดภารกิจอันอื่นก็จักขอยก ย้าย ค้ายเอายังธรรมเตสนาแต่ละผูก แต่ละผูกนะ ไปในศุกร์ต่อๆ ไปแถม ก็อนุโมทนากับคุณทันชนก แก้วบุญเรือง กราบสาธุเจ้า ตั๊กกั๋นมาตังหน้าเฟซหน้าไลน์ นงคาน มุ่งวิชา สาธุเจ้า บุญยวง อะหยังนี่ อาวรณ์ กราบไหว้สาเจ้า พันธนันท์ พิจิตรไพศาล สาธุ สาธุเจ้า โอ้ ตั๋วมันน้อย หันตี้พ่อง บ่หันตี้พ่อง หลายๆ คน ก็อนุโมทนากับต้านตังหลายเน่อ ตี้ได้ตั๊กตายกั๋นมาตังหน้าเฟซ หน้าไลน์พ่อง หลายผู้หลายต้าน วันนี้ก็ได้ใจ๊เวลาของตางสถานีมาอยู่ 53 วินาทีแล้ว ก็เหลือเวลาแถมน้อยเดียวก็จะประชาสัมพันธ์ในเรื่องต่างๆ วันนี้บ่เปิดสายหื้อโทรเข้าเน่อ ก็วันตี้ 24 วันตี้ 24 วันพูกวันฮือนี้นั้น วันนี้วันตี้ 21 แล้ววันนี้ ก็วันตี้ 23 กรกฎาคมนี้ ปี้น้องตี้อยู่ต๋ำบลเมืองก๋าย อำเภอแม่แตง จุผู้จุคนก็เจิญไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เปิ้นจะทำบุญศาลป้อปู่ห้วยน้ำเย็น ป้อปู่วังน้ำเขียว ก็ตังปี้น้องบ้านห้วยน้ำเย็นก็ได้ตั้งผ้าป่าขึ้นก๋องนึ่ง เปื้อจะเอาเงินมามอบหื้อละอ่อนด้านทุนก๋านศึกษา ทุนก๋านศึกษา ละอ่อนตี้เฮียนดี แต่ว่ายากจ๋น ก็จะเอาเงินตังหลายเหล่านั้น รายได้นะ มามอบหื้อเป๋นทุนก๋านศึกษาต่อไปแถม ในวันตี้ 23 วันอาทิตย์ ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ แล้วก็วันตี้ 24 วันจั๋นทร์ วันตี้ 24 วันจั๋นทร์ เวลาบ่ายโมง ก็เจิญปี้น้องดอยสะเก็ดจุผู้นายคนเนาะ ไปร่วมพิธีต้อนรับ ต๋าตั้งของเจ้าคณะอำเภอดอยสะเก็ด ซึ่งตางพระเดชพระคุณพระพรหมเสนาบดี เจ้าคณะภาค 7 จะได้เดินทางมามอบก๋าตั้งหื้อแก่หลวงป้อพระครูมงคล ศรีละวงศ์ ผู้ฮักษาก๋านแตนเจ้าคณะอำเภอดอยสะเก็ด จะหื้อเป๋นเจ้าคณะอำเภอดอยสะเก็ด จะมามอบหื้อกับวัดกับวา แล้วก็ปี้น้องตี้อยู่ตางสันก๋ำแปง ตางล้องงัวแดง ก็เวลาบ่าย 3 เวลาบ่าย 3 เปิ้นจะไปมอบก๋าตั้งหื้อหลวงป้อพระครูอดุล อดุล อดุล พระราชทินนามต่อไปนี่จ๋ำบ่ค่อยได้ละ อดุลญาณประยุทธ์ อดุลญาณประยุทธ์ หลวงป้อพระครูอดุลญาณประยุทธ์ เปิ้นจะหื้อเป๋นรองเจ้าคณะอำเภอสันก๋ำแปง เปิ้นจะไปมอบตี้วัดม่วงม้าใต้ นั้นปี้น้องสันก๋ำแปง ปี้น้องดอยสะเก็ด โอ้ เป๋นปารมีธรรมของเฮาต้านตังหลายเน่อ ตี้เจ้าใหญ่นายโตจะเข้ามาบ้านมาเมือง มามอบก๋าตั้งหื้อหลวงป้อเจ้าคณะอำเภอ หลวงป้อรองเจ้าคณะอำเภอ หลวงป้อเจ้าคณะอำเภอดอยสะเก็ด หลวงป้อรองอำเภอสันก๋ำแปง จะได้ฮ่วมต้อนฮับ ใผมีอันนึ่งอันใดจะไปมุทิตาพระเดชพระคุณหลวงป้อตังสองก็เจิญจวนเฮาต้านตังหลายเน่อ แล้วก็ปี้น้องตังแม่ต๋อน ตังต๋ำบลเทพเสด็จ เฮาก็จะมีโอกาสต้อนฮับขับสู้นายอำเภอ ซึ่งมาจากโฮงเฮียนนายอำเภอ เปิ้นจะมาผ่อมากอยบ้านเฮาเมืองเฮา มาผ่อมากอยเรื่องวิถีจีวิตของชุมชน ว่าเป๋นจาใดกา เปิ้นจะมาอยู่ 40 คน แจกกั๋นไป วันตี้ 24 จะไปตี้ เปิ้นจะมาจุกั๋นตี้ศูนย์ศึกษาก๋านพัฒนาห้วยฮ่องไคร้นี่ก่อน แล้วก็จะแจกกั๋นไป ไปบ้านแม่ก๋ำปอง 10 กว่าคน ไปดูวิถีจีวิตของปี้น้องบ้านแม่ก๋ำปอง ด้านความหลากหลายตางชุมชนว่า คนตังหลาย ถ้าอู้เถิงเจียงใหม่จะได้ว่ามุ่งไปตี้แม่ก๋ำปองอย่างเดียว ก็จะได้ต้อนฮับขับสู้นายอำเภอ นักเรียนนายอำเภอ นายอำเภอตี้เป๋นนักเรียนเนี่ยเต๊อะ อยู่ 10 กว่าคน แล้วก็ปี้น้องตังต๋ำบลเชิงดอยแถม ต๋ำบลเชิงดอย ต๋ำบลลวงเหนือ ก็จะได้ต้อนฮับขับสู้ โดยเฉพาะแล้วบ้านป่าสักงาม เปิ้นจะไปผ่อคนอยู่กับป่าได้จาใด ดังนั้นก็เจิญจวนเน่อ ไปฮ่วมต้อนฮับขับสู้นักเรียน นายอำเภอตี้เข้าโฮงเฮียน เปิ้นจะมาผ่อมากอยบ้านเฮาเมืองเฮา วันนี้ได้อู้จ๋าสนทนากับต้านตังหลายมา ใจ๊เวลาของตางสถานีมาก็หันว่าปอสมควรแก่เวลาละ ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง